অউ যেন অবায় থাকি আপনে পুবমুখা যাইন যুদিন বিয়ানীবাজার, তে অনো একটা ফেরি আছিল, বর্তমানে জি অইগেছে, পুল অইগেছে। ফেরি আছিল না নি একটা? আগে ফেরি আছিল। আর এই ফেরিত এক সময় বারিশা মাইয়া দিন নদীর মাঝখানত গিয়া ফেরিগু বিকল অইগেছে, আর মুরো গেছে গিয়া। নদীর মুরো গেছেগি। এর বাদে গাড়ি কয়েকটা আছিল, উদ্ধার করা অইছে, লাশ যার যার চিনিয়া নিছইনগি। সব শেষে একটা লাশ আটকি গেছে, অখন ই লাশ লইয়া বেড়াছেড়া লাগি গেছে। গরমর দিন আছিল, মুরব্বি মুসলমান কয়জনে কইলা বুলে, "তে যখন ই লাশর কুনু ওয়ারিশ পাওয়া যার না, তে লাওয়ারিশ মুর্দা হিসাবে আমরা দাফন কাফন করিলাই।" ইন্দু কয়জনে উঠিয়া কইলো, "না, ইগু আমরার জাতি, আমরার গিয়াতি।" কথা বুঝছইন না? যদি তার মাঝে মুসলমানি কুনু সুন্নত থাকতো, তে ইন্দুয়ে দাবি করতো পারলো অনে নি? মাতউক্কা, জুরে মাতইন যান। হ্যাঁ? ই ঘটনাটা চাক্ষুষিক দেখছলা বর্ণির হুজুরে, আপনারা বর্ণির হুজুরে পাইছইন। আমি দেখছি না, আমি তান কথা থাকি হুনছি ইখান। কথাটা বুঝছইন নি? তাইন নিজে ই ঘটনা স্বচক্ষে তান দেখা। লাগি গেলো লাশ লইয়া টানাটানি। মুসলমানর মাঝে যত জন অইছইন, ইন্দুর মাঝে অলা অত জন অইছইন। দুইওবায় দল বড়। অখন শেষে একজনে কইলা, অখন যখন বিতর্ক অইগেছে বা, তে দেখিলাও তার প্যান্ট খুলিয়া মুসলমানি দেওয়া আছে নি। মাত হুনতা নি কিতা কইয়ার? মুসলমানি দেওয়াটা সুন্নত নায়? বুড়া ইন্দু গুজা একজনে আইয়া কয়, "মানি না ই কথা।" বুলে, "কেনে?" বুলে, "আমি ইন্দু না মুসলমান?" বুলে, "তুমি তো ইন্দু।" বুলে, "তে আমি মুসলমানি দিছি না, আমার মুসলমানি আছে, কও তে দেখাইলিমু।" মাত বুঝইন না? ইগুরে কিতা কইন? মাত বুঝছইন না? এগুরে মুসলমানি দেয় না, কিন্তু জন্মগত থাকে। কিতা কইন ইগুরে? ইতা মুরব্বি অকল বাদে আর ইতা পাইতাও নায় কেউ। কিতা ইগুরে কইন? ফরমানি আছে তার। অখন বেটায় কয় কিতা? বুলে, "আপনারা বিশ্বাস করইন না, তে আমি দেখাইমু নে।" এর বাদেও লাশ নিতো গি স্যার। কথাটা বুঝাইতাম পারছি না? আচ্ছা, এখন তো আও প্রশ্ন অইছে না। এর বাদে কিছু যুবক অকল আছলা, তারা কইলা বা হয়তো বেটা চেরা ছবিয়ে বুঝা যার, মনে অয় কুনু চাকরিজীবী অইতো পারে, তে তার জেবু বতা তুকাইয়া দেখো চাই, আইডি কার্ড থাকে তো, আইডি কার্ড থাকলে তো মুসলমানর নাম পাওয়া যাইতো পারে। অউ অতা তুকাইরা, জেব টেব তুকাইয়া প্যান্টর জেবো আত হারাইছইন, আর জেব থাকিয়া বারইয়া আইছে তকি একটা। কয়জনে মাত্র সুবহানাল্লাহ কইছইন? কিতা বার অইছে? তকি বার অইছে। তকি বার অইবার বাদে আর ইন্দু রইবা নি বুঝইন? ইন্দু রইছইন নি? আগলস তলেদি কল্লা দি দি বাগিছইন ইন্দু অকল। ইটা কিতা? কউক্কা কার সুন্নত? অউ যেন কইছইন, "ওয়া আমিলা ফি সুন্নাতিন।" হ্যাঁ, যদি সুন্নতর উপরে সারা এক তকি প্যান্টর জেব থাকি বার অইয়া যদি দুনিয়ার আগুইন থাকি তুমারে বাঁচাইলিলো, যদি ইগু বার অইতো না, তে তো ইন্দু অকলে লাশ নিয়া কিতা করলো অনে? শ্মশানো আগুইন লাগাইলো অনে নানি? ইন্দু মরলে পয়লা ফুয়ায় বাপর মুখো আগুইন লাগায়। কথা বুঝছইন না? তে প্যান্টর জেব থাকি যদি বারইয়া, বর্ণির হুজুরে ওয়াজো কইতা, ফান্টুলর জেব থাকি বারইয়া যদি একটা তকিয়ে দুনিয়ার আগুইন থাকি তুমারে বাঁচাইলিলো, তুমার শরীরর মাঝে যদি সুন্নত লইয়া তুমি কয়বরো যাও, দুজখর আগুইনরে লাঠি চার্জ করিয়াও আল্লায় তুমার শরীরো লাগাইতা পারতা নায়। তা অইলে দুজখ ক্যান্সেল আর বেহেস্ত কনফার্ম অইগেলো, যদি সুন্নতর উপরে তুমি আমল করতায় পারো। কথাটা বুঝছইন নি? আমি আর লম্বা করিয়ার না, আমারও বেশি মাতিলে রাইত ঘুম অয় না, আমিও রুগী মানুষ। অউ কয়টা অইলো? দুইটা। একটা অইলো মান আকালা তৈয়িবান, আর আরেকটা অইলো ওয়া আমিলা ফি সুন্নাতিন। এবারে টুকরা টুকরা কথা কইয়ার, ওয়া আমিলা ফি সুন্নাতিন, সুন্নতর উপরে আমল অইতো। মুখো দাড়ি থাকতো যুদিন, তে আইজ ইন্দু অকলে কইলা অনে নি। আর অখন কইরা, একদিন সেলুনো দুতলাত রাখালগঞ্জ বাজারো আমি চুল ফালাইয়ার, সুন্দর মুন্দর ফুয়া এগু দাড়ি উড়ি দেখি তার আছে। আমি মুসলমান মনে করিয়া উঠিয়া কইয়ার, "বা তুমি কিতা করো, লেখাপড়া কিতা করো?" হে উঠি আগেউ কইলা, "বিধু বাবুর ফুয়া না কিতা?" কয়, "হুজুর, আমি ইন্দু।" আর দাড়ি উড়ি রাখছে। ই দাড়ি রাখছে তো হে কাটিং রাখছে। এরলাগিয়া নিয়াতুল মুমিনে খাইরুম মিন আমলিহি, মুমিনর নিয়ত তার আমল থাকি উত্তম। হে তো খ্রিস্টানেও দাড়ি রাখে, আর শিখর দাড়ি দেখইন তে আপনে বেআক্কল অইযিবা। হ্যাঁ, অউ কইরা যান, রবীন্দ্রনাথ ঠাকুর, আমরা বাংলাদেশর জাতীয় কবি নায় নি? কত লম্বা দাড়ি দেখইন যান, ছবিতো দেখা যায়। বুঝছইন নি? অখন ইখান কইয়া তাইন আমারে আরো খুচা মারি দিলাইছইন, আরোখান মনো অইগেছে আমার। কথা বুঝছইন নি? বিজ্ঞ মানুষ কান্দাত থাকলে সুবিধা অয়। তে অউ যেন ভারত থাকি আমরা আতরি যে সময়, রেফারেন্ডামর সময়, বুঝছইন নি? ঢাকা ক্যান্টনমেন্টর ইমাম, ওই, লাল চা নিও, চিনি কম দিয়া। দুইটা নিও। হ্যাঁ। ঢাকা ক্যান্টনমেন্ট মসজিদর ইমাম, বুঝছইন নি? কত জবরদস্ত টাইটেল পাস আর কত ডিগ্রি দিয়া, হাফিজ, এর বাদে কারি, এর বাদে টাইটেল পাস, হাদিস বিভাগ, ফেকা বিভাগ, এর বাদে দিয়া কিতা তফসির বিভাগ নিয়া ফেকা pass, first class. কত জনর মাঝে ইন্টারভিউ দিয়া, শর মাঝে বেটা ফার্স্ট অইয়া ঢাকা ক্যান্টনমেন্ট মসজিদর, মাতুক্কা, ইমাম অইছে না নি? যুদ্ধ চলের, ভারত থাকি আমরা আতরিতাম অউ সময়, অউ যুদ্ধ। অখন যে কর্নেলর বউয়ে দেখইন যে ইমাম সাব বারবার খালি বদনা লইয়া লেফটিনো যাইন আর আইন। কর্নেল বাসাত আওয়ার বাদে কইলা, "ইমাম সাবর মনে হয় ডিসেন্ট্রি অইগেছে।" খামলি, ডিসেন্ট্রি অকলে বুঝতা নায়, নায় নি? কিতা অইছে? খামলি। অউ কর্নেলে কইলো, "ও, ইমাম সাব তো আমরার, তা অইলে তো তানরে দেখা দরকার।" অখন তাইন বার অইছইন দেখাত, আর বেটা বদনা লইয়া যার লেফটিনো। অখন নি ঘরে ঘরে বাথরুম ঘরর লগে লাগাইল, অ্যাটাচড বাথরুম অইগেছে। তো বাথরুমো গেছইন তাইন। কর্নেল গিয়া লেফটিনোর কান্দাত খাড়ই রইছে। অখন হুনে বেটায় বারা থাকি, বেটায় ওয়ারলেস করের, সৈন্য পরিচালনা করের, ভারতি সৈন্যরে, যে তুমি তাইন অবায় থাকি অবায় যাও, অবায় থাকি অবায় যাও, অতা পরিচালনা, সব বুঝিলাইছে। বুঝার বাদেউ লগালগ হে তার বাহিনীরে ডাক দিয়া আনছে, আর্মি অকলরে। কর্নেল তার অধীনে অনেক আর্মি নানি আনছে, আনার বাদেউ যে এনরে চার্জ করো, বার অইছইন তাইন, বারনির বাদে কইলা, "আপনার ফাল খুলুক্কা।" ফাল খুলার লগে লগে অখন দেখে ওয়ারলেস বার অইছে, লইলিছে কর্নেলে আতো। বাহিনী আইছইন, আওয়ার বাদে উঠিয়া কইছইন, "উড়ার সুপ দেও।" বুঝরা নি, ইতা আর্মির উড়া, ইতা বাজারি কিল নায়, একটা খালি পড়ছে না। হ্যাঁ, আর্মির উড়া পাইছে, খাওয়ার বাদে উঠিয়া কয় হে শিখ। দেখরা নি ডিগ্রি কতখান লাগাইছে, হাফিজে কুরআন অইলে কিতা অইবো? ইমান আছে নি? Title pass, pass আরা, কামে আইছে নি? অখন দেখছো যে আর বাঁচবার উপায় নাই, অউ স্বীকার করিলিছে, কইছে আমি শিখ। দাড়ি রাখলে কিতা অইলো? যদি রসুলুল্লাহর সুন্নত মনে করিয়া রাখো, তে তুমার দাড়ি রাখাটা সুন্নত, সার্থক, সফল অইছে। হ্যাঁ, একটা রেওয়ায়ত আছে, একজন মুহাদ্দিসে কিয়ামতর দিন আল্লায় ডাকিয়া জিগাইবা, "মিয়া, কিতা লইয়া আইছো?" বুলে, "আল্লাহর সাদা দাড়ি লইয়া আইছি।" কিতা? সাদা দাড়ি। বুলে, "সাদা দাড়ি লইয়া আইছো কেনে, আওয়ায় কিতা অইলো?" বুলে, "আল্লাহ, আমারে অমুকে কইছইন, অমুকে অমুকরে কইছইন, অমুকে অমুকরে কইছইন, অমুকে অমুক থাকি পাইছইন, অমুকে অমুক থাকি পাইছইন, অমুকে পাইছইন উরওয়া থাকি, উরওয়া পাইছইন আয়েশা থাকি, আয়েশায় পাইছইন রসুলুল্লাহ থাকি, রসুলুল্লায় পাইছইন জিব্রাইল থাকি, আর জিব্রাইলরে কইয়া দিছো তুমি।" আল্লায় কইলা, "সব ঠিক আছে, যাওগি তুমি বেহেস্তো।"